日本語ネイティブのための絶対喋れるコリアンスピークブートキャンプへようこそ。KSB 教官の YS です。今回のミッションは自己紹介と他己紹介。私は、名前は、東京出身、会社員などを2秒以内に口に出す訓練です。それではトレーニング開始です。まず今日の戦略。型はたった7つです。私は、名前は、出身、居住地、仕事、専攻、この人はです。大事なのは、日本語を見た瞬間、即座に韓国語の型が出ることです。私は日本人です。저는 일본 사람이에요. 私は東京に住んでいます。저는 도쿄에 살고 있어요. 저는 일본 사람입니다. 今日のゴールは、自分を紹介できる口を作ること。3段階で練習します。例えば、私は日本人です。日常の丁寧語。へよたい。저는 일본 사람이에요.リピートしましょう。 저는 일본 사람이에요. 저는 일본 사람이에요. 次、タメ口。 나 일본 사람이야. 나 일본 사람이야. 私の名前は、ゆきです。最上級。 제 이름은 유키입니다. 通常。丁寧語。 제 이름은 유키예요. パンマル。 내 이름은 유키야. もう一つ、自然な会話表現。リピートしましょう。私はゆきと言います。最上級。 저는 유키라고 합니다. 通常、丁寧語。 저는 유키라고 해요. パンマル。 난 유키라고 해. 私は東京出身です。最上級。 저는 도쿄 출신입니다. 通常、丁寧語。 저는 도쿄 출신이에요. パンマル。 나 도쿄 출신이야. 東京に住んでいます。最上級。 저는 도쿄에 살고 있습니다. 通常、丁寧語。 저는 도쿄에 살고 있어요. パンマル。 나 도쿄에 살아. 会社で働いています。最上級。 저는 회사에서 일하고 있습니다. 通常、丁寧語。 저는 회사에서 일하고 있어요. パンマル。 나 회사에서 일해. この方は、私の上司です。最上級。 이분은 제 상사입니다. 通常、丁寧語。 이분은 제 상사예요. パンマル。 이 사람은 내 상사야. ここで戦略的うんちくです。韓国語の自己紹介で、日本人が特に得をするポイントがあります。それは漢字語です。会社員は、フェサオ。大学生は、テハクセン。経営学は、キョギョン博。専攻は、チョンゴン。出身は、中心。意味がほぼそのまま対応します。つまり、日本語ネイティブは、ゼロから単語を覚えているわけではありません。すでに知っている漢字の知識を、韓国語の音に変換しているだけです。これは、明治以降、日本が西洋概念を訳すために作った和製漢語、社会、自由等が韓国へ流入したのが主な理由です。近代化や歴史的背景の中で、これらが教育行政用語として定着し、今も共通の語彙として残っています。法律、政治、科学、医学、教育などの近代的な概念を表す言葉は、その大部分、80% 以上が明治以降の日本で作られた和製漢語です。これが KSB でいう ROI です。努力量に対して得られる会話力の伸びが大きい。だから自己紹介は最初に攻略すべき高 ROI ゾーンです。漢字由来の単語の発音なども別な動画でアップしていきますのでお楽しみに。ここからは鬼ドリルです。日本語を聞いたら2秒以内に通常の丁寧語で話してください。では、スタート。私は日本人です。 저는 일본 사람이에요. 私の名前はユキです。 제 이름은 유키예요. 私は東京出身です。 저는 도쿄 출신이에요. 私は大阪に住んでいます。
저는 오사카에 살고 있어요. 私は会社で働いています。 저는 회사에서 일하고 있어요. 私は営業をしています。 저는 영업을 하고 있어요. 私は経営学を専攻しています。 저는 경영학을 전공하고 있어요. この方は私の上司です。 이분은 제 상사예요. この人は私の友達です。 이 사람은 제 친구예요. 私はユキです。日本人です。 저는 유키예요. 일본 사람이에요. 次は日本語を聞いたら、2秒以内に最上級の丁寧語で話してください。では、スタート。私は日本人です。 저는 일본 사람입니다. 私の名前はユキです。 제 이름은 유키입니다. 私は東京出身です。 저는 도쿄 출신입니다. 私は大阪に住んでいます。 저는 오사카에 살고 있습니다. 私は会社で働いています。 저는 회사에서 일하고 있습니다. 私は営業をしています。 저는 영업을 하고 있습니다. 私は経営学を専攻しています。 저는 경영학을 전공하고 있습니다. この方は私の上司です。 이분은 제 상사입니다. この人は私の友達です。 이 사람은 제 친구입니다. 私はユキです。日本人です。 저는 유키입니다. 일본 사람입니다. 次は日本語を聞いたら、2秒以内にパンマルで話して。では、スタート。私は韓国人だよ。 야, 한국 사람이야. 私の名前はミンジュンだよ。 내 이름은 민준이야. 私はプサン出身だよ。 나 부산 출신이야. 私はソウルに住んでるよ。 나 서울에 살아. 私は IT 企業で働いてるよ。 나 IT 회사에서 일해. 私は企画をしてるよ。 나 기획해. 私は経済学を専攻してるよ。 나 경제학 전공이야. この方は私の先輩だよ。 이분은 내 선배야. この人は私の弟だよ。 이 사람은 내 남동생이야. 私はミンジュンだよ。韓国人だよ。 나 민준이야. 한국 사람이야. 次は鬼ドリル2応用です。まず韓国ネイティブの方が質問をします。その後画面の単語を韓国語にして答えてください。間隔は 1.5 秒にします。まずは通常の丁寧語から。はい、スタート。 어느 나라 사람이에요? 日本。 저는 일본 사람이에요. 이름이 뭐예요? ユキ。 제 이름은 유키예요. 어디 출신이에요? 東京。 저는 도쿄 출신이에요. 어디에 살고 있어요? 大阪。 저는 오사카에 살고 있어요. 어디에서 일하고 있어요? 会社。 저는 회사에서 일하고 있어요. 무슨 일을 하고 있어요? 営業。 저는 영업을 하고 있어요. 전공이 뭐예요? 経営学。 저는 경영학을 전공하고 있어요. 이분은 누구예요? 上司。 이분은 제 상사예요. 이 사람은 누구예요? 友達。 이 사람은 제 친구예요. 자기소개를 해주세요. ユキ。日本。 저는 유키예요. 일본 사람이에요. 次は同じパターンで最上級の丁寧語です。韓国ネイティブの質問を聞いた後、画面の単語を最上級の丁寧な韓国語にして答えてください。間隔は 1.5 秒です。はい、スタート。
어느 나라 사람입니까?韓国 저는 한국 사람입니다. 성함이 어떻게 되십니까? 民順 제 이름은 민준입니다. 어디 출신입니까? 名古屋 저는 나고야 출신입니다. 어디에 살고 있습니까? ソウル 저는 서울에 살고 있습니다. 어디에서 일하고 있습니까? IT 企業 저는 IT 회사에서 일하고 있습니다. 무슨 일을 하고 있습니까? 企画 저는 기획을 하고 있습니다. 무엇을 전공하고 있습니까? 経済学 저는 경제학을 전공하고 있습니다. 이분은 누구십니까? 先輩 이분은 제 선배입니다. 이분은 누구십니까? 同僚 이분은 제 동료입니다. 자기소개를 부탁드립니다. ソヨン韓国 저는 소영입니다. 한국 사람입니다. 次は同じパターンでパンマルです。韓国ネイティブの質問を聞いた後、画面の単語を韓国語にして答えてください。間隔は 1.5 秒です。はい、スタート。 어느 나라 사람이야? 日本 나 일본 사람이야. 이름이 뭐야? ユキ 내 이름은 유키야. 어디 출신이야? 大阪 나 오사카 출신이야. 어디 살아? 東京 나 도쿄에 살아. 어디에서 일해? 貿易会社 나 무역회사에서 일해. 무슨 일해? 営業 영화패. 전공이 뭐야? 韓国語 나 한국어 전공이야. 이 사람 누구야? 先輩 이 사람은 내 선배야. 얘 누구야? 弟 얘는 내 남동생이야. 자기소개해봐. 山田日本 난 야마다야. 일본 사람이야. お疲れ様でした。何ドリルができるまで何度も繰り返してやることが肝心です。でも初心者の方は基本練習を繰り返すだけでもいいですよ。考えなくても口が勝手に動く。そこがこの訓練のゴールです。言葉の壁を戦略的に壊しましょう。高評価とチャンネル登録であなたも KSB の一員です。それでは次回のトレーニングでお会いしましょう。 해산